surakav బర్డ్, దీనే హ్యానా హమ్మింగ్ బర్డ్ అని కూడా పిలుస్తారు. ఈ బర్డ్ కేవలం సౌదర్న్ కాలిఫోర్నియా అలాగే నార్త్ అమెరికాలోని కొన్ని ప్లేసెస్లో మాత్రమే కనిపిస్తుంది. ఈ పక్షి ప్రపంచంలో అతి చిన్న పక్షి అయిన హమ్మింగ్ బర్డ్ జాతికి చెందింది. ఈ పక్షికి ఒక స్పెషాలిటీ ఉంది. ఈ పక్షి తనపై ఉన్న కలర్ని ప్రతి సెకండ్ చేంజ్ చేసుకుంటూ ఉంటుంది. కానీ నిజానికి ఈ పక్షి కలర్ చేంజ్ చేసుకోదు. నిజానికి మనం చూసే యాంగిల్ బట్టి దాని ఫెదర్స్ డిఫరెంట్ కలర్స్లో కనిపిస్తాయి. వీటినే ఇరిడిసెంట్ ఫెదర్స్ అని అంటారు. ఫర్ ఎగ్జాంపుల్, మనం ఒక సోప్ బబుల్ని చూసినట్టయితే ఆ బబుల్ మూవ్ అయ్యేటప్పుడు మనకి డిఫరెంట్ కలర్స్ కనిపిస్తుంటాయి. అలాగే మనం ఒక డివిడి డిస్క్ని చూసినట్టయితే మనం దాన్ని డిఫరెంట్ యాంగిల్స్లో తిప్పే కొద్దీ మనకు డిఫరెంట్ కలర్స్ కనిపిస్తుంటాయి. అలాగే ఈ surakav బర్డ్ కూడా మనం చూసే డిఫరెంట్ యాంగిల్స్, డిఫరెంట్ సైడ్స్ బట్టి అది డిఫరెంట్ కలర్స్లో మనకు కనిపిస్తుంది. మనం ఇప్పుడు ఈ surakav బర్డ్లో డిఫరెంట్ కలర్స్ రావడానికి గల కారణం ఏందో ఒకసారి చూద్దాం. ఈ పక్షిలో చాలా థిన్ ఫెదర్స్ అనేటివి ఉంటాయి. ప్రతి ఫెదర్లో కెరోటిన్ ఫైబర్ అనేది ఏర్పడి ఉంటుంది. ఎప్పుడైతే ఈ సన్లైట్ ఈ ఫెదర్స్ మీద పడి రిఫ్లెక్ట్ అవుతుందో అప్పుడు ఈ సన్లైట్లోని డిఫరెంట్ కలర్స్ అనేటివి రిఫ్లెక్ట్ అయి మనకి ఈ పక్షి రంగులు మారుస్తున్నట్టు కనిపిస్తుంది. అంతేకాకుండా ప్రపంచంలోనే ఖరీదైన పక్షుల్లో ఈ surakav బర్డ్ కూడా ఉంది. దీని యొక్క ఖరీదు సుమారు 25 లక్షల పైనే ఉంటుంది. ఇప్పుడు నేను చెప్పబోయే ఫ్యాక్ట్ ఒక పెంగ్విన్ గురించి. ఈ పెంగ్విన్ పేరు లాలా. ఈ పెంగ్విన్ జపాన్కి చెందిన నిషిమోటో అనే వ్యక్తికి ఫిషింగ్ చేస్తుండగా దొరికింది. నిషిమోటో ఆ పెంగ్విన్ని పెంచుకుందామని అనుకున్నాడు. నిషిమోటోకి ఆ పెంగ్విన్ అంటే ఎంత ఇష్టం అంటే పెంగ్విన్ చల్లని ప్రదేశాల్లో మాత్రమే ఉంటాయని తెలుసుకుని అతడు ఆ పెంగ్విన్ కోసం సపరేట్గా ఒక రూమ్నే క్రియేట్ చేశాడు. ఆ రూమ్లో ఒక ఏసీని, రిఫ్రిజిరేటర్ని క్రియేట్ చేసి ఆ రూమ్ కూల్గా ఉండేటట్టు మెయింటైన్ చేశాడు. అంతేకాదండి, ఈ పెంగ్విన్ తన పనులు తానే చేసుకోవాలని ఈ పెంగ్విన్కి ట్రైనింగ్ ఇచ్చాడు. ఇది ప్రతిరోజు ఎర్లీ మార్నింగ్ తన రూమ్ నుండి బయటకు వచ్చి ఒక బ్యాగ్ వేసుకొని పక్కన ఉన్న ఫిష్ మార్కెట్కి వెళ్ళి 4 ఫిషెస్ తీసుకొని మళ్ళీ రిటర్న్ ఇంటికి వచ్చేది. అది బయటికి వచ్చినప్పుడు టెంపరేచర్ వేడిగా ఉంటే తన మీద పక్కనే ఉండే నైబర్స్తో వాటర్ పోయించుకొని ఇంటికి తిరిగి వెళ్ళేది. జపాన్లో ఉండే ఒక టీవీ ఛానల్ ఈ పెంగ్విన్ మీద ఒక డాక్యుమెంటరీ కూడా తీసింది. రోమన్ అనే వ్యక్తి ఉన్నాడు. అతడు ఉరుగ్వే కంట్రీకి చెందినవాడు. ఒకరోజు అబ్రాడ్కి వెళ్దామని అమెరికా అనే షిప్ ఎక్కాడు. కానీ ఆ షిప్ ఇంజన్లో ఫైర్ బ్లాస్ట్ జరగడం వల్ల ఆ షిప్ మునిగిపోయింది. అదృష్టవశాత్తు రోమన్ బ్రతికి బయటపడ్డాడు. ఒకసారి చావుని చూశాక మళ్ళీ షిప్ ప్రయాణం అంటే ఎవరు ధైర్యం చేస్తారు? అలాగే మన రోమన్ కూడా 30 ఇయర్స్ వరకు ఎటువంటి షిప్ ఎక్కకుండా ఉన్నాడు. 30 ఇయర్స్ తర్వాత తప్పని పరిస్థితిలో అదర్ కంట్రీకి వెళ్ళడం కోసం ఒక షిప్ ఎక్కాడు. ఆ షిప్ నడి సముద్రంలో ఒక ఐస్బర్గ్ని గుద్దుకొని మునిగిపోయింది. ఈసారి మనోడు బ్రతికి బయటపడలేదు. 30 సంవత్సరాల తర్వాత మనోడు ధైర్యం చేసి ఎక్కిన షిప్ మరేదో కాదండి, టైటానిక్ షిప్.